స్వాగతం, సుస్వాగతం గాయత్రి జ్యోతిష్ కేంద్రానికి. నేను మీ వంశీ ఆస్ట్రో. శ్రీ వాల్మీకి విరచిత శ్రీమద్ రామాయణం అయోధ్యాకాండము 5వ సర్గ. తన దగ్గర నుండి రాముడు వెళ్ళిపోయిన తర్వాత దశరథుడు తన పురోహితుడు వశిష్ఠుని పిలిపించాడు. ఆయనతో ఇలా అన్నాడు: ఓ వశిష్ఠ మహాముని, రేపే రామునికి యువరాజ్య పట్టాభిషేకం నిశ్చయించాము కదా. అందుకని మీరు రాముని మందిరమునికి వెళ్ళి రాజ్యము, యశస్సు, సంపదలు కలిగేటట్టు రామునితో సీతతో ఈ రోజు ఉపవాస వ్రతము చేయించండి అని అన్నాడు. దశరథుని ఆదేశానుసారము వశిష్ఠుడు రాముని మందిరమునకు వెళ్ళాడు. తన మందిరమునకు వచ్చిన వశిష్ఠునికి రాముడు ఎదురు వచ్చి స్వాగత సత్కారములు చేశాడు. ఉచితాసనము మీద కూర్చోపెట్టాడు. అప్పుడు వశిష్ఠుడు రామునితో ఇలా అన్నాడు: రామ, రేపు ఉదయం నీకు యువరాజ్య పట్టాభిషేకం చేయవాలని నీ తండ్రి దశరథుడు సంకల్పించాడు. ఆ సందర్భంలో నీవు ఈ రోజు రాత్రి నీ భార్య సీతతో సహా ఉపవాస వ్రతము చేయాలి అని అన్నాడు. రాముడు సరే అన్నాడు. వశిష్ఠుడు రామునితో సీతతో వేదోక్తంగా ఉపవాస వ్రతము చేయించాడు. రాముడు, సీత తమ గురువుగారైన వశిష్ఠుడిని యథోచితంగా పూజించారు. తరువాత వశిష్ఠుడు రాముని మందిరం నుండి వెళ్ళిపోయాడు. ఈ వార్త విన్న రాముని మిత్రులు, బంధువులు రాముని మందిరమునికి చేరుకున్నారు. రాముడు వారందరితో ప్రేమతో మాట్లాడాడు. రాముని మందిరము అంతా ఆ రాత్రి బంధుమిత్రులతో కలకలలాడింది. మరునాడే పట్టాభిషేక మహోత్సవం కావడంతో అయోధ్యానగర వీధులన్నీ జనంతో కిటకిటలాడుతున్నాయి. నగరమంతా పచ్చని మామిడి తోరణాలతో అలంకరిస్తున్నారు. పురవీధులు అన్ని పన్నీటితో తడిపారు. అరటి స్తంభాలు కట్టారు, తోరణాలు కట్టారు, జెండాలతో అలంకరించారు. ఆ రాత్రి ఎవరికీ నిద్ర లేదు. స్త్రీలు, బాలురు, వృద్ధులు ఎప్పుడెప్పుడు తెల్లవారుతుందా, ఎప్పుడెప్పుడు రామ పట్టాభిషేకం చూద్దామా అని ఉవ్విళ్ళూరుతున్నారు. రామమందిరం నుండి బయలుదేరిన వశిష్ఠుడు దారిలో క్రిక్కిరిసి ఉన్న జనమును తోసుకుంటూ అతి ప్రయాసతో దశరథుని భవనమునికి చేరుకున్నాడు. దశరథుని కలుసుకున్నాడు. ఓ వశిష్ఠ మహాముని, రామునితో నేను చెప్పినవి అన్నీ చేయించారా అని అడిగాడు. అంతా మీరు చెప్పినట్టే చేయించాను అని అన్నాడు వశిష్ఠుడు. అప్పటిదాకా దశరథుడు పురప్రముఖులతో మంతనాలు సాగిస్తున్నాడు. వశిష్ఠుడు వచ్చి వెళ్ళిన తరువాత వారందరినీ పంపివేశాడు. తాను కూడా తన అంతఃపురంలోకి వెళ్ళాడు. ఇది వాల్మీకి విరచిత శ్రీమద్ రామాయణం అయోధ్యాకాండము 5వ సర్గ సంపూర్ణం. ఓం తత్సత్, ఓం తత్సత్, ఓం తత్సత్.